บ่อนจริงอยู่งานแห่ปราสาทผึ้งเมืองสะบูนนะ นี่คือข้าพเจ้าซ้อมและซ้อมสิไปฟ้อนอยู่บริเวณศาลากลางจังหวัดสกลนครในงานแห่ปราสาทผึ้ง นี่ภาพบรรยากาศข้าพเจ้ามาซ้อมแล้วนี่ มาซ้อมฟ้อนรำ ฟ้อนรำ ฟ้อนรำอยู่ศาลากลาง เว้ย ศาลาอำเภอเต่างอยนะครับ บรรยากาศข้าพเจ้ามาซ้อมรำอยู่ในอำเภอเต่างอย ตอนบ่าย ตอนบ่าย ตอนบ่ายนี่ภาพบรรยากาศในงาน ข้าพเจ้าฟ้อนรำมาเบิ่งแล้ว เนี่ยภาพบรรยากาศข้าพเจ้าฟ้อนรำ อย่างนี้ไปข้าพเจ้าก็ เสียงดนตรีมันบ่อยากเร้าใจปานใดเนาะ เบิ่งว่าแต่ฟ้อนก็บ่อยากคึกคื้นปานใดพี่น้อง มื้อนี้ นี่แหละภาพบรรยากาศในงานข้าพเจ้ามาซ้อมฟ้อนรำอยู่ศาลาอำเภอเต่างอย แล้วมื้อนี้ซ้อมไปงานธาตุเชิง งานนั้นแห่ปราสาทผึ้ง แห่ปราสาทผึ้งได้ สิฮอดแล้ว มื้ออื่นมื้อฮือนี่แหละงานแห่ปราสาทผึ้ง นี่แหละภาพบรรยากาศในงานก็มาซ้อมฟ้อนรำ มาฟ้อนรำก่อนสิไปมื้อจริงว่าง่ายนี่ ก่อนสิไปแห่อยู่ศาลากลางเนาะ นี่ล่ะนางรำคนหมดแล้วเนี่ย บ่ได้แต่งโตเด้อ มื้อนี้นางรำบ่ได้แต่งโต มาแบบธรรมชาติให้มันได้มาซ้อม มาซ้อมฟ้อน ซ้อมฟ้อน นี่คือภาพบรรยากาศ เจ้ามาซ้อมฟ้อนรำอยู่บริเวณศาลาอำเภอเต่างอย คือภาพบรรยากาศ มาชมกับภาพบรรยากาศในงานมาให้เบิ่งนะ โอเค พร้อมเนาะ เตรียมตัวอยู่ไว้เริ่มค่ะ นี่ภาพบรรยากาศในงานที่เจ้ามาซ้อมมารำ เตรียมการ เตรียมการสิไปแห่ไปฟ้อนอยู่หม่องศาลา ศาลาจังหวัดสกลนครเนาะ หม่องพุ้นแหละ ศาลากลางจังหวัด เจ้าก็สิฟ้อนไปหั่นละแห่ไปบริเวณพระธาตุเชิงชุม งานแห่ปราสาทผึ้งพี่น้องนี่นะ มือข้างซ้ายอยู่ข้างบนนะครับ งานแห่ปราสาทผึ้ง เตรียมฟ้อน ฟ้อน จะไปลำฟ้อนนะ ชอบไปพุ้นละ ไปฟ้อนงานแห่ปราสาทผึ้งอยู่สกลนครนะ นี่คือภาพบรรยากาศในงานเจ้านะ ซ้อมฟ้อนรำอยู่บริเวณอำเภอเต่างอย ภาพตอนบ่าย ตอนบ่ายพี่น้อง ครับ เจ้า